까먹었어요. 잠방도 있었어요? 춤추기도 있었어요? 아니 그게 아니라 얼마 전에 그거 있었어요. 그 얼마 전에 너네 그 뭐지 리스트 8개인가 넣고서 메모했다고 내가? 24시간 뱅도 있다고? 24시간 뱅 하기로 했던 거 아니었어요? 결정 난 거 아니었어요? 결정하지 마요 그러면. 나야 좋아. 개꿀 날먹스. 다시 보기 찾아봐요? 내가 혹시 그걸 까먹어서 또 24시간 방송을 짓거렸던 건가? 개쩌네 나. 그거 며칠 방송이죠? 기억나시는 분 있나요? 그때 투표로 그 스불제 박날 거야? 아 그래? 찾아봐야겠다. 10월 7일이요? 아직 오지도 않았는데? 개쩐다 너. 미래를 보고 오셨나요? 그때 내가 또 그러고 있군요. 그러니까 24시간 방송을 그때 한다는 거지? 알고 있어. 잠깐만. 이 스불제 날 여기 있을 텐데 어딘가. 기다려봐. 찾고 있어 지금 나. 아니야, 저 스불제 루이는 저거 향수했던 거잖아. 향수한 거 아닌데? ASMR 방송 며칠 전에 했던 건데? 저번 주 토요일날 ASMR 방송했고 그 전 수요일인가 목요일 20일 9월 20일 아직 그 공개가 안 돼 있는 영상이구나. 찾아봐야겠다.